예, 반갑습니다. 유튜브 각종문의 여러분들 좋아요, 구독하기 들어와! 이번 메뉴는요, 오징어가 들어간 오징어 짬뽕, 그리고 바지락 넣었습니다. 그리고 베이컨 김치 주먹밥, 배추김치 뒤에 있고요. 맛있게 잘 먹겠습니다. 라면 비주얼 좋고요. 오징어 짬뽕은 진짜 언제 먹어봤지? 기억도 잘 안 나는데 되게 기대가 됩니다. 그리고 주먹밥. 먹기는 불편한데 맛은 최고입니다. 제가 주먹밥을 잘라갖고 소개를 보여드릴게요. 주먹밥 속.
아 근데 이거 하나는 망가져갖고 그냥 수저로 퍼먹도록 하겠습니다. 아 진짜 맛있다. 아유. 여기까지.